그런 모든 과정 중에 가장 재미있는 것이 불 때는 거예요. 그 불빛깔을 보고 옛날에 내가 알던 어떤 분이 하는 말이 나는 저 불 속에 뛰어들고 싶다 이렇게 말하는 사람이 있었고, 도자기를 세상이 이끌고 가느냐 내가 이끌고 가느냐 하는 그 문제가 생기는데 어쩔 수 없이 사람들이 찾는 거를 만들 수밖에 없는 거예요. 그러면 그게 이제 말해서 세상에 끌려가는 거거든. 그런데 내가 주관적으로 내가 세상을 끌고 가겠다 이렇게 만들었는데 그 1인적으로 잘하니까 좀 봐주시오 이런 식으로 해가지고 사람들한테 인정을 받고 그쪽으로 사람들이 관심을 갖게 하는 그런 방법이 있는데 어느 게 나은지는 모르지만도 대부분이 생활하고 직결되기 때문에 끌려가는 경우가 많아요. 세상이 원하는 거 만들고. 그런데 좀 여유가 있고 이래가지고 내가 원하는 작업을 하는 게 가장 낫죠. 내가 고독하고 가난하고 외로운 것이 가장 도움이 되더라. 그러니까 경제적으로 쪼들리니까 내가 열심히 할 수밖에 없고 그 점은 결과적으로 내인데 불리한 조건을 내가 이제 좋게 선용하는 이제 그런 결과로 왔지만은 또 그래 하는 게 또 반드시 맞다고 봐요. 도자기는 해보면 가마에서 나올 때 아주 좋은 빛깔로 날 보고 아주 반가운 듯이 나오는 그를 볼 때가 가장 행복해요. 그리고 작업 과정에는 또 이래 보면 뭐 흙을 만지거나 또 저 흙을 만든다거나 또 뭐 모양을 이렇게 빚어서 작품을 만든다든지 뭐 조각을 한다든지 뭐 이렇게 장식을 한다든지 이렇게 쭉 하다 보면 그런 모든 과정 중에 가장 재미있는 것이 불 때는 거예요. 그 불빛깔을 보고 옛날에 내가 알던 어떤 분이 하는 말이 나는 저 불 속에 뛰어들고 싶다 이렇게 말하는 사람이 있었고, 또 다른 그분도 도자기 하는 사람이었는데 하는 말이 죽으려고 환장을 했나 이런 말을 한 적이 있는데 그만큼 좋다는 뜻이죠. 그 빛깔이 변해가는 거 보면 정말 참 붉은 불에서 노란 불로, 노란 불에서 흰 불로 이렇게 쭉 올라가지고 도자기 유약이 넣고 반질반질한 거 보면은 참 내가 흥미로운 작업을 하고 있다 이런 생각이 들죠.